講就自家這兜有到這个客家聚會，因為係講無渴慕个心，你來到這，你腦屎無這，你心無這，也等佢冷。自家來到這，自家心中愛有這，思想愛有這，阿們。莫走到背到時間來啊！那，有上帝个恩典，一定降下分自家。自家有渴慕个心，阿們。這个神蹟能降下分自家。 阿們。 阿們。拍手分自家个主。那，自家徛好手，自家禱告。𠊎親愛个天父，感謝你，今當晝𠊎兜還有个機會，好來讚美你，好來拜你，好來聽你个話。透過這个聚會，𠊎相信攏總𠊎兜得到你最好个恩典。你來祝福這个聚會，從頭到尾，你來做你个工，為了𠊎兜每隻你个子女，得到你个恩典，得到你个神蹟， 阿們。 好，弱者得到強，阿們。發病者得到醫治，身體健康。奉耶穌基督个名，自家感恩，自家禱告，齊齊來拍手講哈利路亞！ 哈利路亞！自家再來講哈利路亞！哈利路亞！哈利路亞！自家準備好，自家讚美自家上帝，阿們。 阿們。 耶穌愛自家心，阿們。讚美上帝，上帝恁惜自家，阿們。上帝惜全世界人，哈利路亞！也切切來拍手，也切切來唱。上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。上帝恁惜𠊎，講你隔壁个，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人，自家客家人，自家客家人，也愛有一條心，自家客家人，愛惜別人，自家客家人，自家客家人，愛一心傳福音，上帝也惜自家客家人。上帝恁惜𠊎，講你隔壁个，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人，自家客家人，自家客家人，也愛有一條心，自家客家人，愛惜別人，自家客家人。愛一心傳福音，上帝也惜自家客家人，自家客家人，自家客家人，也愛有一條心，自家客家人，愛惜別人，自家客家人。愛一心傳福音，上帝也惜自家客家人。上帝也惜自家客家人。上帝祝福全世界人。哈利路亞！哈利路亞！感謝你，主耶穌上帝，感謝你个愛。哈利路亞！哦，耶穌上帝，哈利路亞！感謝上帝。愛請兄弟姊妹慢慢坐轉去。自家還準備自家渴慕个心，自家來讚美上帝，因為佢全能个主，自家需要佢，佢係最好个天父，佢最好个朋友，佢最好个牧者，佢無放忒自家。所以今當晝，自家來帶自家一條心來到佢个面前，自家來敬拜佢，自家來讚美佢，自家來感恩對主。哦，哈利路亞！哦，耶穌上帝！哈利路亞！𠊎兜儕來感謝你，主耶穌！𠊎兜儕來敬需要你。你係𠊎个最珍寶貴，在𠊎个生命裡，真真正正若个愛就在𠊎心裡，每一兜拜，耶穌配得𠊎兜敬拜。哈利路亞，哈利路亞，哈利路亞！感謝若个恩典，感謝若个神蹟，感謝你主耶穌，耶穌恁好，感謝耶穌上帝。哈利路亞，哈利路亞。聖靈，聖靈，降下若个神蹟，降下若个力量，因為𠊎兜儕恁需要，𠊎兜需要你，𠊎兜渴慕對你，𠊎兜有渴慕个心。哈利路亞，哈利路亞。感謝耶穌上帝，感謝主耶穌。𠊎兜儕相信今當晝神蹟發生，今當晝𠊎兜來有問題，主耶穌開路分𠊎兜儕。今當晝𠊎兜來有病痛，主耶穌醫治𠊎，透過若个鞭傷，攏總个病痛得到醫治。透過主耶穌个大能，攏總問題你佮𠊎同在，𠊎相信有得勝个路。主耶穌準備正分𠊎兜儕，感謝你主，感謝若个恩典。 阿們。 主啊，𠊎兜儕有渴慕，𠊎兜儕有隻愛个心，因為𠊎兜儕知，𠊎兜需要若个恩典，𠊎兜需要若个神蹟，𠊎兜需要若个愛。 阿們。 所以𠊎愛放好个耳空來接若个話，透過僕人傳出个，因為若个話能帶𠊎兜去得勝，若个話能夠帶𠊎兜去勝利。 阿們。 膏抹攏總若个子女，膏抹僕人傳若个話，𠊎兜永永sama齊齊得若个恩典，得若个福氣。奉耶穌基督个名，𠊎兜感恩，𠊎兜禱告，相信大家齊齊講，阿們，阿們。大家講哈利路亞。主耶穌惜你，大訪問發生，耶穌惜你。阿們。朋友坐這時講一擺後左手聽，主耶穌惜自家。請坐，請坐，請坐。那，大平安，攏總兄弟姊妹們。阿們。𠊎相信攏總準備將最好个耳空來接上帝个話。阿們。那，自家這隻日都還本本講到，基督係自家信心个中心。但係基督係自家信心个中心呢，因為上帝耶穌基督做了分自家，自家當日係信佢之時，自家得到一個信心，從基督个來个。這個信心自家得到，自家社會裡歇到，從頭半中央到出尾，自家會用到這信心，在主耶穌个面前。阿們。因為主耶穌講，無信心个人，佢毋合意。攏總有信心得到上帝个合意，所以講若隔壁知，信心毋好弱忒。阿們，哈利路亞。那，自家本本愛有信心，麼个問題發生都好，來到自家个家庭，來到自家个生活，信心正本變強个。阿們。因為到上帝耶穌基督識講2000年前，係講𠊎來世間裡底，來地球裡底，地球下裡底，還有𠊎得到有信心無？意思還得到兄弟姊妹信心還轉無？講若隔壁知，tetap會轉。阿們，哈利路亞。信心，但係呢，因為信心十分重要，信心能夠對上帝大能來做神蹟分自家。阿們。那，聖經肚也有寫一隻妹子12年，有發血个病，四散醫光轉，用麼个醫生醫了，麼个先生醫了，个鐳麼个都醫了手，个身體無增加好，增加毋好。那，佢當佢一時聽到主耶穌來到佢个首都个地，佢無放忒這个機會，但係呢，因為佢个信心，佢个盼望放在耶穌基督，佢講：「阿生啊，摸到佢耶穌个袍，𠊎个病好忒。」啊，所以信心能夠對上帝做佢个大神蹟發生在自家个生活中。這隻毋止人有隻信心，對上摸上帝个袍，上帝个大能，你都自然佢有出个大能力量，然後這妹子得到神蹟，佢个身體得到好。阿們。哈利路亞！講若隔壁知愛有信心。無信心，無神蹟；有信心，有神蹟。阿們。無信心，無上帝个恩典；有信心，有上帝个恩典。阿們。耶穌也識講，在佢出世个地方，佢講，這兜因為撒瑪人知佢个出世，哦，這耶穌往擺，佢屋下人做這樹，做樹，毋係啊，廢哦，做樹哦。呀，做樹，樣做樹，這來麼人麼人自家食，佢兄弟麼儕，麼人佢講自家食个，但係佢會恁个總知道，佢兜毋服從佢，毋相信佢。在佢个地方，佢無做神蹟，但係醫治人多少人好忒。但係呢，因為無信心在佢个地。阿們。一樣，自家在山口洋，今朝今日，大神蹟又發生，大事又發生緊。但係呢，自家親眼看，飛機場又飛機下來，但係這飛機場能夠飛到山口洋个呢，因為有飛機場，佢做片有路分佢飛機好下。這條路就表示你个信心，有信心，這飛機能夠飛下這路。你有信心，神蹟能夠降下在你个生活中。所以愛有信心，信心就一個底。這飛機場路一個底，分這飛機下。若路無做分佢，你單做飛機場無，飛機有講了下。這條路就表示若个信心。信心做平分佢，行物行機出現，這大飛機能夠飛下山口洋來。自家愛有信心，上帝个大能个神蹟能夠降下在若个生活中，病痛能夠得神蹟，有問題能夠得到个神蹟開路。有信心能夠對上帝个大能降神蹟分你。阿們。係無啦？時間輪到緊，今日會有飛機這下，biasa直升機个，這下大飛機有機來。但係呢，因為做正有路分佢。這個信心做正分佢，若个信心有做正，若心中裡有，上帝个神蹟能夠降下分你。所以講若隔壁知，吂得到，病痛吂好，禱告吂得到，神蹟毋好灰心，若路吂做好分佢下。阿們。哈利路亞。那，jadi自家今日第一，就係講到麼个？自家開一段聖經，Ibrani 10第35節啊，因為到該，麼个攏總一切，你毋好放忒若个信心，因為上帝个大工價，上帝个大神蹟，等正分你，上帝个大好事，準備正分自家，上帝準備正恁多強強、能能个分自家，所以若个信心毋好放忒，佢講。第一，顯出來分佢看，毋好放忒自家个信心。今當晝第一就係講到，毋好放忒自家个信心。𠊎poin一下尾，poin ke-1講出來，poin ke-1，毋好放忒自家个信心。因為這希伯來書10:35，因為到該一切，該一切麼个？你禱告吂答應也好啊，你有問題吂有路出也好啊，你各樣各樣个生事吂解決妥當也好啊，攏總一切該，若个信心毋好放忒。各樣各樣个苦衷，各樣各樣个痛苦，來到若个面前，吂得到上帝个答應，信心毋好放忒，因為上帝準備正恁大个工價分攏總人，信心對佢煞得。但係𠊎poin無出，𠊎事業無出，信心毋好放忒。阿們。講若隔壁知，信心毋好放忒。哈利路亞！因為信心能夠對上帝个大能講出這個神蹟，在自家个生活中，在自家个生命中，信心能夠自家從暗暝能夠帶自家去光路，信心自家從滅亡帶自家去得救个路，信心自家痛苦能夠帶自家去喜樂、歡喜、快樂个路。阿們。哈利路亞！因為上帝恁看自家个信心，自家有信心。哈利路亞！信心能夠解決自家一切。雖然自家這下禱告吂得到，毋好灰心。雖然自家這下禱告，自家老公吂悔改，毋好灰心。雖然這下禱告，自家輔導員吂悔改，毋好灰心。這下禱告，自家个子女吂悔改，上帝吂答應，毋好灰心。本本信心，本本禱告，毋好弱，信心增加強。哈利路亞！因為上帝能做佢个神蹟，阿三人个信心，照佢个時間。講若隔壁个，毋係照自家个時間，自家个時間時時愛忙，你愛禱告，你愛就會發生。講若隔壁个，知知係啥樣。哈利路亞！那，第二，講過無？報應你。報應你都講了，自家愛勤在上帝裡面，用功在上帝裡面。第二，佢个聖經都講過，Ibrani 10:36節。Ibrani 10:36節樣講到，勤在上帝裡面，佢个印尼文bertekun di dalam Tuhan。𠊎有報應佢無出个，𠊎有得先，毋去，毋忒慢出哦。Bertekun dalam mengiringi Tuhan，勤在上帝裡面，但係勤，麼个都愛勤，在上帝裡面，勤聚會，勤看聖經，勤讚美主，勤禱告，勤祝福人，勤做好个事。在上帝裡面，勤做好心。當然啦，因為佢个恩典分了自家。哈利路亞！拍手分自家主耶穌。自家就愛勤在上帝裡面，勤在自家个信心裡面。所以才正講信心毋好弱，係無呢？勤在信心裡面，因為自家世間裡歇到了，自家對戰了。天光白風，麼个自家都愛對戰。有帶細伙讀書者，帶孫子讀書者，哇，學金鐳你辦了忙，係啊？啊，又係講子母啥，這母子會到了，學啊，先就對戰了哈。那又等人學啊，先唱，啊，毋知高比沖騙人。麼个自家對戰也學老師，學啊，先唱，自家係先感恩主，也先看下背，甲都還對戰。係無呢？特別感謝主，𠊎學啊，先唱啊，先感謝主耶穌，還湊起，就像个船等等，還祝福𠊎健康。然後自家正洗面。阿門。先感恩對主，毋好也很正常。欸，不要，過了沒有？飛機飛忙。還有飛機飛忙。哈利路亞！一下學先唱，毋會睬佢，牙洗了吂洗，用手挲手挲，毋會睬佢，上帝無看你个手挲。阿門。啊，咱你感恩甲就香了，你感謝主耶穌甲就香了，在上帝面前，因為上帝毋係看你个手挲，看你个心。阿門。哈利路亞！你个條心有心焦个，有渴慕个，就扎核你个口水膏。哈利路亞！學啊，先唱就對戰了啊！係講係來離家仔又做頭路做累，今日毋都有勝利無？今日毋都有賺無？係無啦？今日月尾哦，月頭了，𠊎个子毋知有幾來忙，毋知會頂站忒無了。做老婆做輔導員，老公頭路無咩好，菜你毋會頂站忒無？有老時就對戰。係頂站忒，自家又愛笑過來，做麼个做雪窟買咩好？啊，𠊎乜對戰係無啦？但係呢，因為都市个討食，係無啦？哈，麼个學啊，先唱自家對戰。發病，壞忒毋自然，自家還愛對戰，還愛做事，還愛賺鐳，還愛開店，係無啦？頭先𠊎聽到，有兜人做到昏昏麻切麻切，tapi佢還愛做，但係呢，對戰，除了五樣項，無做。細伙讀書，係無啦？細伙子毋愛食，該辦了辦，你乜毋對戰啊？啊？頭先來啊，你屋下2點，愛來毋愛來，都還對戰，係無啦？落水哦，試著爛爛，tapi毋好爛，緊當就，啊，你錯个呢，得勝，贏。分你欠過來，煩惱你落水，煩惱你買東西爛硬硬，因為有渴慕个心，有信心，上帝有福。哈利路亞！係真真啊，係對到嗎？來聖堂拜主還讚到。哇，用點買，無意思咧，無去咧。聖堂下一禮拜還有，係讚到啊？講若隔壁个弟弟買人。係啊。但係今當晝你坐穩，你得勝，你勝利，你贏，上帝有看你个心。哈利路亞！有得到？得到無？信心放穩來。阿門。哈利路亞！𠊎只有恁樣聽緊就討緊。哈利路亞！信心放穩來，信心從耳空裡聽。你無來聖堂聽到，仰般聽到？出去聽到是非，得到是非。來到聖堂聽到，得到上帝个恩典，得到上帝个神蹟，得到佢个力量。講你个別的毋好聽是非，你得到是非。Mana因為這經節講信心從聽，聽基督个話。阿門。哈利路亞。啊，个經節了，Ibrani 10:36。自家愛勤在上帝裡面，佢講，因為愛需要到愛勤，勤麼个？為了自家做上帝个合意。上帝个合意麼个？上帝合意自家麼个？愛麼个？上帝合意自家愛有靈子，愛有改變，愛有悔改，愛打出有靈子。自家信主，自家有信心，上帝合意，愛自家悔改，從往擺去穩煞，今下去做上帝个煞，往擺吂信主，自家神神鬼鬼，自家變正常个人。聽識啦？你記得？聽識啊？Mungkin上幫自家還恁樣記病，食醉醉推推轉，今下換忒。阿門。換過毋係記病，看聖經。往擺看記病，這下看聖經。阿門。聽識？恁像會電腦有人咯。你會往擺恁樣蠢咯，看到咖啡無多，做忒，莫好，莫咖啡。悔改。悔改。阿門。樣樣往擺愛悔改，毋好个，上帝毋合意个。阿門。哈利路亞。笑笑笑，有人目珠金金樣，會恁樣講，樣電腦𠊎你知無樣？毋怕，asal電腦，自家悔改，得到上帝个恩典。阿門。哈利路亞。上帝合意，第一，自家愛有打子，自家悔改愛有打子，打出麼子？當然愛打到好个子，悔改个子麼子？舊約靈子愛有在自家裡底。阿門。哈利路亞！舊約靈子麼个？在這个加拉太5:22到23節，都係恁樣講到，愛有隻愛，有隻仁愛，有隻喜樂，有隻和平个心，有隻忍耐，有隻恩慈，有隻良善，有隻忠心个心，有溫柔，過了有控制單儕。舊約靈子，上帝愛在自家个心中裡打出來。人人食到這个舊約靈子，恁甜，毋會酸。係講你打到不安个子，人家食到恁酸，恁得人悲，恁得人驚恁酸个子打出來。哈哈。發性个子，人家食到，這子打到恁發性，恁得人驚，真信主，真凶个樣。毋曉原諒人，毋曉發性發閼，又愁。這真傷真痛，會打出恁樣个子，恁苦个子。講一個別的，愛有靈子。靈子係麼个？愛，相愛，佮攏總兄弟姊妹，還講兩公婆，乜愛相愛。阿門。相愛了有喜樂，無喜樂个面，讓人面拗拗个面，佮邪靈最黏。所以毋好惹邪靈，搣自家。自家有喜樂个面，面有笑死笑死，佢看到都驚。這面讓人難看个面，佢盡黏到。阿門。和平，去到尾，愛有佮人和平。無去到，人家个發病，叫對樣人看到你行啊到，佢走。該你打到無帶和平分人，看到你佢先驚先閃。講一個別的，愛有悔改。阿門。這靈子愛有忍耐，耐心，攏總老公、最難等老婆，係無呢？愛有耐心。阿門。老公毋敢應聽到。但係因為恁無耐耐个心，耐心个的，因為佢處理毋知麼東西恁多，等佢吐下去。阿門。今日亂个，佢吐會發煞，今日講你會恁像生叔stroke樣，會發煞樣。啊，所以你愛若个葡萄人打到靚靚嘛，木咪毋會發單煞，也毋會發分煞。耐心等佢。阿門。搞你亂个，該佢發到發單煞，人家講你其實中風樣。你愛啊，人家你來，若老公，若葡萄人，若老婆中風啊，毋會个。哈利路亞！啊，講若隔壁知，耐心。兩公婆說呢，爸耐心，乜都sayang耐心。但𠊎兜啊，樣發靚靚來樣。恩慈，愛有良善个心，恩慈。麼意思？很祝福人。阿門。莫看人在過冷哦，冷佢佢冷，買條衫褲分佢，莫當再講。看佢在過無食，買條分佢食。阿門。大家再講無用。哈利路亞。屋下炒老飯，講分佢毋怕，毋使買去个麼啊。哈利路亞。還有麼个？良善做好，做好分人。莫人家看到自家面會恁得人驚樣，老毋知買東西來樣，人家先閃，莫做好人家先驚。過了買忠心，忠心，老公老婆愛有忠心，大家意思setia。無忠心，該神神鬼鬼，係無呢？自家侍奉主愛有忠心。阿門。來聚會愛有忠心，一條心意思。阿門。做主工作，一條心，忠心。哈利路亞！自家做个工作，做个事，愛有忠心，因為上帝愛看自家有恁樣个心無。哈利路亞！溫柔，溫柔係麼意思？溫柔意思，好个樣看做出來意思，毋會起錯个。從哪位來？從若个，你做出若个樣看，你講出个話，你做出事情，溫柔，毋會起錯。有人起錯，敢做出來敢？生个那隻杯，啊，食了，啊，敢會恁起錯啊？係無呢？該做生理乜有溫柔个啊？你講實事，小丑就等人去買食了，係無呢？老公對老婆，老婆對老公，乜會有溫柔，阿門。起起錯錯，面拗拗，有頭毛个，暗晡夜你睡个，生个睡你啥？無頭干。過了無？這輪子，曉控制單儕。恁像有人見到，睡个啥睡你啥。第九个輪子，曉控制單儕，曉控制麼个？控制食。弟弟个會相片還太糟糕。啊，老實，小豬皮，細細，肥肥，食，啊，變血油。好食，好食，瘦得無嫌肥。阿門。愛將𠊎自家曉控制，莫講無食啊！你兜有人買燒豬了，𠊎係莫講無食啊！意思愛曉控制啦，愛曉控制出，出在麼个？你个話愛曉控制。阿門。毋好个話毋好拿來講，愛曉控制，先愛控制落，愛講。你愛控制出，落出都愛控制，出个話愛控制。通啊通，毋好講，哼，哼，壞哦，太多，死哦，無用啊！啊，該話愛控制。阿門。忠心，啊，愛控制。阿門。去到無，用筆還愛控制。阿門。你帶若老婆，若番婆去無，你行去，你乜等佢看了，從頭到尾，你莫行恁前就著啦。你行jadi，佢會頭到尾个佢無jadi，佢尋你毋著。乜對你扎扎閃出去走，一下。該佢尋毋著你，佢看看了，佢甘願無買票了。愛控制，阿們。拍手。哈利路亞！大聲哭，林子叫林子，上帝愛有在自家裡悔改啊！你還有麼个子上帝愛个？帶人分上帝。係講个印尼，bawa jiwa ke Tuhan，帶人相信上帝。愛仰般人？愛傳出上帝个好意分人人好得。第一位，buka肚先傳分佢知。第二位，若朋友，若隔壁鄰舍傳分佢知。第三位，若个門徒，若个聖教，讓若个印尼傳分佢知。傳到世界尾。阿們。講若隔壁知，阿們，阿們，有傳嗎？最貴个buka先傳下來，係無呢？但係因為上帝毋會有人得到死路，得到滅亡，上帝愛救攏總人，佢做了死在十字架，佢為了麼个？攏總人相信佢，聽到佢个恩典，聽到佢个愛，佢得救救主，每一人聽到佢得救，相信佢得救。這个子自家會打到有來，阿們，哈利路亞。講若隔壁知，這自家轉去，愛勤勤傳耶穌分屋下人知。阿們，哈利路亞。𠊎看啊，你兜也恁多有帶了人來分主。佢會相信當，毋會相信當，麼个知个，asal傳分佢知，耶穌死了，為自家人類个罪。係無呢？佢愛悔改，毋愛悔改，愛接受个上帝聖靈个工作，毋係自家个工作。自家莫改強。哦，慢慢人上去是什麼人？asal你傳分佢知就好了。佢聽久，佢个信心會行，信心從佢个耳空聽來。聽基督个話，傳出基督耶穌个話，佢个耳空裡聽，聽落佢个心中，佢个心中裡，聖靈會帶佢个信心行。阿們，哈利路亞。所以，自家食到這个藥，醫這種病好个，自家就傳出分人知。阿們，哈利路亞。提醒𠊎吂有聚會之時，該有隻妹隻阿哥，佢講幫拜上幫忙信主，忙領洗，每日愛洗燒水，發病。每日愛洗燒水，佢領洗个下，佢一下子嘛，冷冷樣，馬上講起來一樣，到今晡日一直毋識洗燒水。主耶穌有做樣，你還樣知？𠊎有忒慢知吧？昨晡日去醫院，有隻阿姐，失去佢講，識主耶穌。毋係𠊎也毋知佢問識，𠊎問佢你問識，asal佢識主耶穌就著啊。佢也識，自然有人个壽命啊，个你得，佢个失去自然，毋會失，拍手分主。佢講佢倈仔毋會去聖堂啊，毋會聖堂，毋會去醫院哦。Tapi佢倈講去醫院啊，接下去呐。主耶穌做了神蹟，有去無去，打得好。佢講佢無信有骨痛，有行个錯，有死，主耶穌。但係佢有行个錯，自然有人扶佢樣。𠊎毋係講過，今日个錯笑笑啊。你問佢啊，去行啊，分佢兜看你主耶穌做神蹟分你啊，這。去行个哈，分佢兜看主耶穌做神蹟啊。這咩啊，這今下你錯个喏，該日醫院肚啊。Langsung佢講腰骨痛要行，佢識主耶穌，自然有人摸佢背囊，langsung个錯，佢來嚇到，但係你會行个錯，有人扶个行个錯。奇妙个主，阿會有信心，神蹟能夠降下分你，阿會有路下飛機，飛機下到你面前。阿會有做路分飛機下，若个生个樣做正路分佢下，飛機下到生个樣。你也有信心，主耶穌个大能，个神蹟，能夠來到你个生活中。哈利路亞！全能个主，毋係加零加零个，應該講。阿們。第三，恁猛抽時間。耐心等上帝个時間。耐心等上帝个時間。耐心等上帝个時間。阿們。那，你看這希伯來書10:37樣講到，加一滴時間个意思，十分近了，佢講，佢愛來了，毋係主耶穌來就自家去。係無啦？因為自家个歲數結束了。毋係佢來帶自家去，毋係佢來第二輪，都自家去，因為自家个contract抽了在世間裡，係無啦？contract抽自家時間到了啊，自家屋頂高做好了啊，係無啦？加一滴時間佢會來了，有了佢講，無人攔佢了，到了，所以自家愛耐心等上帝个時間。阿們。可能你講个對，牧師啊，騙𠊎恁耐心等呢，等了恁久咧。𠊎禱告，𠊎老公還吂得到恩典，還吂得到身體健康，屋下人還吂得到來悔改。耐心等上帝个時間，係毋係提升救啊臨時，有一隻安到耐心个。阿們。耐心等上帝个時間，但係耐心等上帝个時間啊，因為有段聖經講，上帝个時間，一日自家1000日，係無喲？1000日，上帝一日。你等了多日，你个老公吂悔改？3日。3年，上帝正行得直个。你禱告了1000年，吂得到上帝祝福身體健康，上帝正一日个。所以愛耐心等上帝个時間，麼意思？自家愛耐心，愛上帝自家个合意个時間，毋好逼上帝个時間。上帝有意思吂意思，佢福吂降下，有降下吂降下，耐心。阿們。正重要，自家个信心紮穩，一滴毋好走散。啊，會有信心，啊，會有神蹟。提升三个見證，短短講分你知間，啊，會有信心，啊，會有神蹟。哈利路亞！講若隔壁个，愛有信心。但係呢，因為信心，愛看一段時間到，但係上帝吂答應，因為在上帝裡面，佢毋係講這下一去就朗誦得个。有兜佢朗誦一套朗誦分你，像這阿姊樣人，主耶穌，朗誦腰骨好。主耶穌，佢毋得禱告，朗誦失去過忒。有兜佢朗誦，有兜佢佮你經過一段時間，但係佢了考試哦。但係這阿姊佢吂，因為佢食到該忒久先啊，食忒先啊。係無啊？乜放吂？著，著啊，著啊，無放吂个講價忒慢啫，接毋到啊。Tapi對於上帝，無有講無可能，阿們。但係佢恁，佢毋會阿姊受苦，失去个恁苦，毋會苦啊？係咪？Yes，係个。有啲失去恁苦啊，所以呢，上帝放吂，看麼東西上帝放吂。這下兄弟姊妹，若个anak，討一趟摩托，正正新出个這下，係麼車新出這下最強个？你敢分佢去道路个，做麼毋會講道路，正有樣，做去訓練，出去訓練。新車，佢吂學時，吂曉坐車。你敢分佢去朗誦煞嗎？毋敢敢，慢慢來，安，車平安，學下來，一段時間學會，正好出大路去煞。著嗎？上帝就佮一樣，有兜佢會經過一段時間，練自家，練到活，練到強，練到強，講定樣係講下乜嘢个真正。阿們。哈利路亞。拍手分主。莫點點像煮Indomie，莫就冷鬆些。加到還係煲水等佢死啊，係無啦？係講堵好自家愛衛生个潑水，係倒忒頭頭个潑水啊，有毒樣啊，有幾味啊，還係包較靈啊，啊，還愛一段時間啊，堵時間就愛久久个呢堵啊，正好食啊，還吂講落春，還吂落青菜，愛過久時間个。阿門。哈利路亞！講若隔壁个，耐心等上帝个時間，因為上帝个時間，必定好个，必定對个，必定強个。阿門。自家个時間，吂講過強，照自家強，對於上帝，吂講過強，係對於上帝強，自家就毋強，tapi上帝一定強。加一個咧。第四，正56、54，或者還有滴時間。第四，毋好退步。麼个意思？毋好退步。自家已經有上帝裡面，一定毋好走轉，毋好退，毋好講毋愛啊。一定主耶穌，永遠主耶穌，一定信心對主耶穌，永遠信心對主耶穌。自己也能夠帶自家轉到天家，自己也能夠帶自家个靈得到真正个生命中。世間裡底可以欺負自家个肉體，但係自家个靈，佢無本事欺負。上帝全能，造天造地，造自家人類个上帝，在耶穌基督个名，佢也能夠撿自家天下。佢也能夠分自家得到最好，佢也係真正个路，帶自家轉到天家个路。阿門。所以一定莫退步。世間裡恁多問題，恁多痛苦，恁多煩惱，恁多迫切，會搣自家个信心退步。但係今當晝，𠊎愛講攏總兄弟姊妹等，一定莫退步。麼个問題來到若个生活中，來到若个家庭，一定莫退步。哈利路亞！可能你問題搣到，有生死，有各樣各樣个痛苦，搣你灰心，搣你試著愁慮，搣你試著恁難過，毋好退步。阿門。若个病禱告，上帝吂醫治，吂答應分你健康，毋好退步，耐心，等佢个時間，信心放強放正來，放正來，一定佢會降下佢个神蹟，啊，會有信心佢降出分你。阿門。哈利路亞！𠊎請起來，拍手分自家个主，因為自家退步，上帝毋合意。講若隔壁，一定毋好退步。阿門。哈利路亞！ Oh, tiada yang mustahil. 哈利路亞！拍手分自家个主耶穌，全能个主，有照顧自家，有看顧自家，毋識離開个兄弟姊妹，耐心等佢。阿門。哈利路亞！自家來讚美主，因為這個全能个主，佢看自家个心。哈利路亞！ 無有無可能對於你，無有無可能對於你，上帝。一時𠊎相信，佮𠊎來希望耶穌上帝。無有無可能對於你，無有講無可能。無有無可能對於你，話，自家攏總兄弟姊妹聽了，自家毋好放忒自家个信心，自家愛用功在上帝裡面，自家愛有隻耐心來等上帝个時間，自家毋好退步，自家个信心本本愛壯，從自家一信佢，到出尾自家愛全信佢，一相信耶穌，到出尾自家愛信耶穌，自家信心毋好走散。但係呢，唯有信心，該有神蹟發生，該有上帝个恩典降下分自家。今晡日可能會發著病，會可能若家庭上帝吂恢復，若个生活上帝吂恢復，若个痛苦上帝吂醫治，若个各樣各樣問題上帝吂答應，毋好退步，耐心等上帝个時間，本本信心轉轉，因為唯有信心，該上帝開路，唯有信心，該上帝做神蹟。今當晝有發病，上帝降神蹟，神蹟發生。𠊎禱告攏總得著佢个恩典，攏總得著佢个醫治，得著佢个醫治身體健康。無路，上帝開路，得著佢个力量，奉耶穌基督个名，得著得保守。當𠊎兜一相信，𠊎兜得著。攏總得著若个神蹟，因為若信心相信你。好，就分一個全能个主，耶穌基督，毋曾離開个兄弟姊妹， 阿們。 信心毋好走散。 阿們。 相信儕講阿們。 阿們。 那，𠊎相信攏總兄弟姊妹得著上帝个福氣，透過佢个話語，阿們。坐轉去，好好。那，可能會有新來正來第一輪个，你毋係別人，在上帝裡面，自家全下兄弟姊妹。那，攏總兄弟姊妹，勤勤每日禮拜來个，也係毋係別人，自家統統在這个大家屋讚美主，攏總自家上帝个子女。阿們。那，這下自家來聽這个報告。 今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗頭。自家聖堂有兩輪聚會禮拜日，第一堂9點，第二堂6點暗頭。上帝祝福大自家。 哈利路亞！三下強个拍手分自家个主。那，𠊎相信呢，自家落來啊，大家有這信封，自家準備將這个奉獻，自家分最好，侍奉分主，上帝有祝福自家。那，自家徛䟘來，自家來禱告，謝謝。親愛天父，感謝你个恩典，感謝你个福，感謝你个健康分𠊎兜儕，這𠊎兜感謝大家个有，大家个奉獻，這个奉獻在耶穌基督个名親像來做主个工作。那，自家來結束這个聚會。 𠊎兜讚美你偉大个上帝，奇妙上帝，奇妙上帝。𠊎兜讚美你上帝，奇妙个上帝， 阿們。 有佢个同在个上帝。 阿們。 親愛天父，感謝你透過聖靈有牽帶這个聚會，從頭到尾，今日當𠊎兜若个子女，各儕各儕轉屋下，𠊎兜相信聖靈有帶𠊎兜轉，𠊎兜同在，轉到屋下無少欠麼个。兄弟姊妹們，自家來擎䟘雙手來，自家个聚會到這為止，自家來接天父个平安、快樂、健康，充滿落自家个心中。主耶穌惜自家，毋識離開過自家，佢顯出佢个惜，佢死復活，為了每隻自家相信佢儕得到永遠个生命。聖靈毋識離開過兄弟姊妹，時常佢个同在，帶自家去勝利得勝个路。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。哈利路亞！那，請坐轉去，起舞到。